ไปที่จังหวัดร้อยเอ็ดกันแน่ ไปเบิ่งเรื่องของการเดินหน้าคุมเข้ม เรื่องของการลดอุบัติเหตุทางถนนในช่วงเทศกาลปีใหม่ปี 2569 ค่ะ โดยนายชัชวาล เบญจศิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด เพิ่นก็ได้มอบหมายให้นางสาวปราณี วงศ์บุตร รองผู้ว่าราชการจังหวัดร้อยเอ็ด ได้เป็นประธานในการประชุม และก็แถลงข่าวผลการดำเนินงาน ป้องกันและก็ลดอุบัติเหตุทางถนนในช่วงเทศกาลปีใหม่ปี 2569 โดยมีหัวหน้าส่วนราชการและก็หน่วยงานที่เกี่ยวข้องเข้าร่วมประชุม สำหรับผลการดำเนินงานการป้องกันและก็ลดอุบัติเหตุทางถนน ในช่วงเทศกาลปีใหม่ปี 2569 ประจำวันที่ 3 มกราคม 2569 ซึ่งก็เป็นผลสรุปในรอบ 24 ชั่วโมงของวันที่ 2 มกราคม 2569 จังหวัดร้อยเอ็ดมีการเกิดอุบัติเหตุอยู่หนึ่งครั้ง มีผู้บาดเจ็บหนึ่งราย และกะในวันที่ 2 มกราคม 2569 บ่มีรายงานผู้เสียชีวิต ส่วนยานพาหนะที่เกิดอุบัติเหตุส่วนมากก็คือรถมอเตอร์ไซค์ โดยสาเหตุที่เกิดอุบัติเหตุนั่นก็คือ ดื่มแล้วก็มาขับรถค่ะ ซึ่งทางนางสาวปราณี วงศ์บุตร รองผู้ว่าราชการจังหวัดร้อยเอ็ด เพิ่นได้เน้นย้ำทุกหน่วยงาน บูรณาการเฮ็ดงานร่วมกันทุกด้าน เพื่อสร้างความปลอดภัยในการใช้รถใช้ถนน ในช่วงเทศกาลปีใหม่ปี 2569 ตลอดจนทุกช่วงเทศกาลให้เกิดความปลอดภัยนั่นเองค่ะ